స్వరపేటిక వాయిస్ బాక్స్ ఆరోగ్యంగా ఉండాలంటే ఏం చేయాలి? స్వరపేటిక వాయిస్ మంచిగా ఉండాలంటే మనము గట్టిగా మాట్లాడకూడదు, కంటిన్యూగా ఎక్కువసేపు మాట్లాడకూడదు. ఒకవేళ మాట్లాడాల్సి వస్తే మధ్యలో బ్రేక్స్ తీసుకొని కొంచెం నీళ్ళు తాగి కంటిన్యూ చేయొచ్చు. గురక అనేది ఒక ఏంటి సమస్యనా సార్? ఎస్, గొరక అనేది ఏంటి సమస్యనే. గొరక ఎందుకు వస్తుందంటే మనకి గాలిపోయే దారి సన్నగా కావడం వల్ల వస్తుంది. సో ఈ దారి ఎక్కడ సన్నగా అయిందని తెలుసుకోవడానికి మనకి స్లీప్ స్టడీ అని చేస్తాము. దానివల్ల ఎక్కడ సన్నగా ఉందో దానికి తగ్గట్టుగా పరిష్కారం చేసుకోవచ్చు. తరచుగా వచ్చే టాన్సిల్స్ కి శాశ్వత పరిష్కారం ఏముంటుంది? శాశ్వత పరిష్కారం అంటే మనకు టాన్సిల్స్ ఎందుకు వస్తాయి అది తెలుసుకోవాలి. ఇది మామూలుగా టాన్సిల్స్ దాని పని ఏంటంటే అది మనం తినే తిండిలో కానీ, నీళ్లు తాగే దాంట్లో కానీ, మనం తినే దాంట్లో తాగే దాంట్లో ఏమైనా బ్యాక్టీరియా వైరస్ ఉంటే అవి పట్టుకొని అవి వాస్తుంటాయి. సో ఇవి మనం నీట్గా ఉన్న నీళ్ళు అంటే పరిశుభ్రమైన నీళ్లు, బయట ఫుడ్ తినకుండా ఉంటే మనకి టాన్సిల్స్ రాకుండా ఉంటాయి. సో ఇది మనకి పర్మనెంట్ సొల్యూషన్. ఈత తర్వాత చెవిని శుభ్రపరచడానికి విచ్ ఇస్ ద కరెక్ట్ మెథడ్ సార్? ఎస్, ఈత తర్వాత నీళ్లు పోతాయి కాబట్టి మనం టవల్తో క్లీన్ చేసుకోవాలి, అంతేగాని ఇయర్ బడ్స్ అవన్నీ చేయకూడదు.